హే పిల్లలు, ఆ ట్రాక్టర్లో ఫార్మర్ ఉన్నారు. హే పిల్లలు, అందరూ ట్రాక్టర్ ఎక్కండి, మనం అలా తిరిగి వద్దాం. ట్రాక్టర్ చక్రాలు గుండ్రం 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 గుండ్రం. ట్రాక్టర్ చక్రాలు గుండ్రం గుండ్రం పొలమంతా. ట్రాక్టర్లు పిల్లి అంటుంది మ్యావ్ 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 మ్యావ్. ట్రాక్టర్లు పిల్లి అంటుంది మ్యావ్ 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 పొలమంతా. ట్రాక్టర్లకు కాంటుంది వుఫ్ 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 వుఫ్. ట్రాక్టర్లకు కాంటుంది వుఫ్ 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 పొలమంతా. ట్రాక్టర్లు పంది అంటుంది ఆయింక్ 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 ఆయింక్. ట్రాక్టర్లో పంది అంటుంది ఆయింక్ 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 పొలమంతా. ట్రాక్టర్లో బాతు అంటుంది క్వాక్ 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 క్వాక్. ట్రాక్టర్లో బాతు అంటుంది క్వాక్ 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 పొలమంతా. ట్రాక్టర్లో గొర్రె అంటుంది బా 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 బా. ట్రాక్టర్లో గొర్రె అంటుంది బా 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 పొలమంతా. ట్రాక్టర్ చక్రాలు గుండ్రం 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 గుండ్రం. ట్రాక్టర్ చక్రాలు గుండ్రం గుండ్రం పొలమంతా. పొలమంతా. మేము బయటికి వెళ్తున్నాం తాతని చూడడానికి. పేర్లు చెప్తాం దారిలో ఉన్న అన్నిటికీ, దగ్గరగా దూరంగా. ఏమి కనపడుతోంది? ఎక్కడా? ఆకాశంలో ఒక డేగా. ఏమి కనపడుతోంది? ఎక్కడా? రోడ్డు మీద ఒక ఫైర్ ట్రక్. ఏమి కనపడుతోంది? ఎక్కడా? పొలాలలో దిష్టి బొమ్మ. ఏమి కనపడుతోంది? ఎక్కడా? ఆ చెరువులో ఒక బోట్. మేము బయటికి వెళ్తున్నాం తాతని చూడడానికి. పేర్లు చెప్తాం దారిలో ఉన్న అన్నిటికీ, దగ్గరగా దూరంగా. ఏమి కనపడుతోంది? ఎక్కడా? మొక్కల మధ్యలో ఒక జింక. ఏమి కనపడుతోంది? ఎక్కడా? చెట్టు పైన పిచ్చుక గూడు. ఏమి కనపడుతోంది? ఎక్కడా? ఆ కొలనులో ఒక బాతు. ఏమి కనపడుతోంది? ఎక్కడా? కొండ పైన ఒక ఎలుగు. మేము బయటికి వెళ్తున్నాం తాతని చూడడానికి. పేర్లు చెప్తాం దారిలో ఉన్న అన్నిటికీ,
దగ్గరగా దూరంగా. ఏమి కనపడుతోంది ఎక్కడా? ఆకాశంలో? ఏరోప్లేన్. ఏమి కనపడుతోంది ఎక్కడా? రోడ్డు మీద? ఒక పోలీస్ కార్. ఏమి కనపడుతోంది ఎక్కడా? పొలంలో? ఒక ట్రాక్టర్. ఏమి కనపడుతోంది ఎక్కడా? ఆ నదిలో? ఒక డాల్ఫిన్. మేము బయటికి వెళ్తున్నాం తాతని చూడడానికి. పేర్లు చెప్తాం దారిలో ఉన్న అన్నిటికీ దగ్గరగా దూరంగా. చూడు ఆ చిన్న పాతలు ఎంత బాగున్నాయో. క్వాక్ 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 నీటిలో ఈదుతున్నాం. క్వాక్ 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 హాయిగా గెంతుతున్నాం. క్వాక్ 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 పాటలు పాడుతున్నాం. క్వాక్ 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 సరదాగా ఆడుతున్నాం. బాతులు అంటున్నాయి క్వాక్ క్వాక్ చుట్టూరా తిరుగుతున్నాయి. బాతులు అంటున్నాయి క్వాక్ క్వాక్ పాటలు పాడుతున్నాయి. క్వాక్ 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 నీటిలో ఈదుతున్నాం. క్వాక్ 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 హాయిగా గెంతుతున్నాం. క్వాక్ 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 పాటలు పాడుతున్నాం. క్వాక్ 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 సరదాగా ఆడుతున్నాం. బాతులు అంటున్నాయి క్వాక్ క్వాక్ చుట్టూరా తిరుగుతున్నాయి. బాతులు అంటున్నాయి క్వాక్ క్వాక్ పాటలు పాడుతున్నాయి. క్వాక్ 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 నీటిలో ఈదుతున్నాం. క్వాక్ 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 హాయిగా గెంతుతున్నాం. క్వాక్ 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 పాటలు పాడుతున్నాం. క్వాక్ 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 సరదాగా ఆడుతున్నాం. బాతులు అంటున్నాయి క్వాక్ క్వాక్ చుట్టూరా తిరుగుతున్నాయి. బాతులు అంటున్నాయి క్వాక్ క్వాక్ పాటలు పాడుతున్నాయి. చిన్ని చిన్ని పురుగులు పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు. చిన్ని చిన్ని పురుగులు పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు. అవి మనకి ఇస్తాయి పగలు రాత్రి. నాకవి అంటే భయం. అవి మనకి ఇస్తాయి పగలు రాత్రి. నాకవి అంటే భయం. చిన్ని చిన్ని పురుగులు పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు. చిన్ని చిన్ని పురుగులు పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు. అవి మనకి ఇస్తాయి పగలు రాత్రి. నాకవి అంటే భయం. అవి మనకి
పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు చిన్ని చిన్ని పురుగులు పాకుతూ ఉండే పురుగులు గాలిలో కూడా ఎగురుతూ కింద పాకే పురుగులు మనకి ఇష్టం పగలు రాత్రి నాకవి అంటే భయం అవి మనకి ఇష్టం పగలు రాత్రి నాకవి అంటే భయం నానా ఫింగర్ నాతో ఆడండి. సరే బాబు సరే బాబు థ్యాంక్ యూ నానా. నానా ఫింగర్ నాతో ఆడండి. సరే బాబు సరే బాబు థ్యాంక్ యూ నానా. అమ్మా ఫింగర్ ఆకలిగా ఉంది. పళ్ళు తిను థ్యాంక్ యూ అమ్మా. అమ్మా ఫింగర్ ఆకలిగా ఉంది. పళ్ళు తిను థ్యాంక్ యూ అమ్మా. అన్నా ఫింగర్ నన్ను తీసుకొని వెళ్ళు. ఇక్కడికి రా ఓ థ్యాంక్ యూ. అన్నా ఫింగర్ నన్ను తీసుకొని వెళ్ళు. ఇక్కడికి రా ఓ థ్యాంక్ యూ. అక్క ఫింగర్ నేను పెయింట్ చేస్తా. ఇక్కడికి రా అక్క థ్యాంక్ యూ. అక్క ఫింగర్ నేను పెయింట్ చేస్తా. ఇక్కడికి రా అక్క థ్యాంక్ యూ. బాబు ఫింగర్ ఏం చేస్తున్నావ్? నేను ఆడుకున్న రోజంతా నువ్వంటే మాకిష్టం. బాబు ఫింగర్ ఏం చేస్తున్నావ్? నేను ఆడుకున్న రోజంతా నువ్వంటే మాకిష్టం.